އެމަނިކުފާނު ކުރައްވާފަ ހުރި ހުރިހާ ކަމެއް ކިތަންމެ ގިނައިރު ކިޔަސް، ކުރައްވާފަ ހުރި ހުރިހާ މަސައްކަތެއް ވެސް ހުރީ ކޮލިޓީކޮށް ނޫންތޯ؟ ފިޝަރީޒް ކޮމްޕްލެކްސްތަކާ، ރިސޯޓްތަކާ، ހުރިހާ ކަމެއް ކޮލިޓީކޮށްނެއް ނޫންތޯ؟ އެހެންވީމަ، ހާލިފް ތުރާކުނުގަ އިންނަ މީހަކަށް ވެސް، ދުވަހަކު މާލެ ނާންނަ މީހަކަށް ވެސް މިސާލަކަށް އެނގެން ޖެހޭނެ، ޅީންމެންގެ ޒިންމާއެއް، އަޅުގަނޑުމެންގެ ޒިންމާއެއް، އެމީހާޔަށް އަންގަދޭންވީ އެންޓި ޕްރޮޕެގެންޑާތައް އަންނާނެ ފޭސްބުކް އާ އެއްޗެހި. އެކަމު އަޅުގަނޑުމެން އަންގަދޭންވީ މިހިން މަސައްކަތް ކޮށްފަ ހުރި ބޭފުޅަކު ދިވެހިރާއްޖޭގެ ވެރިކަމަށް އަރާ ޅީންނަށް ހީވަނީ ކިހިނެއްތޯ؟ ގާސިމް ވެރިކަމަށް އަރާފިޔާ މި މަސައްކަތްތައް މިހިރަ ހުރިހާ ކަންކަން ކޮށްފަ ހުރި ގޮތަށް އެއީ ނަމޫނާއެއް ގޮތަށް މުޅި ރާއްޖެ ބިލްޑް ކުރަން ހިފާފި. އަޅުގަނޑަށް ވަރަށް ޔަގީން ގާސިމް ހަމަ މިހިންނެއް ވެސް ނޫން. އަދި އެމަނިކުފާނު އަތުކުރި އޮޅާ މީހާ ވަރަށް އޮޅާ އަޅުގަނޑަކަށް ހިއެއްނުވޭ. މިހާރު އޮފީހަށް ވަޑައިގަންނަވަނީ 8 9 ޖަހާއިރު ކަމަށް ކޮންމެސް ގަޑިއެއްގަ. ފަތިހު ހޭލައްވައިގެން މަސައްކަތް ފަށާނެކަން ހީވަނީ އެމަނިކުފާނާއެކު ވޯކް ކުރާ މީހުން ވަރުބަލިވެގެން ވެއްޓޭ ވަރު ވާނެ.